আমি অর ভাতিজা সাহায্যে, তার বায় চাইলে কয় তার ফাও বায় চাই। তার ফাও আর আমার মার ফাও এক সমান। কথা বুঝছইন না নি? আমি চাই, কইরে বলু চাই দেখি, কারণ আমার মার ফাওটা অলা আছিল। মানুষ এমন দূরর জিনিস। মা বাপরে যদি সম্মানর নজরে, মহব্বতর নজরে দেখে, তে তার আমলনামার মাঝে একটা মকবুল হজর সওয়াব দান করা অইবো। তে মা বাপরে দেখলে যদি মকবুল হজর সওয়াব দান করা অয়, তে উস্তাদর বায় চাইলেও এর মাঝে দিলর, অন্তত দিলর নাপাকি দূর অইবো। এক মকবুল অলিরে দেখলে ই তাসির তার দিলো পয়দা অইবো, কারণ মানুষর চেহারা অইলো তার দিলর আয়না, মানুষর দিলর আয়না। মা বাপর বায় চাইলে অত নেকির একটা কারণও আছে, কারণ মা বাপর চেহারার মাঝে আওলাদ সামনে গেলে মা বাপর চেহারার মাঝে ই যে মহব্বতর তজল্লি, ই তজল্লির মাঝে নূর থাকে। কউক্কা সুবহান। ই তজল্লির মাঝে নূর থাকে। মা বাপে কুনু স্বার্থ, দুনিয়ার স্বার্থ আওলাদর বায় চায় না। জি, চায় কিতা যে আল্লায় তান দিলর মাঝে আগুন দিছইন বাচ্চাইন্তর বায় চাইলে। জি, আস্তা পৃথিবীর মাঝে সুন্দর যদি কুনু মানুষ সামনে আনি দেওয়া অয়, আর মা বাপর আওলাদ তার কালা কুলা, নাক কাটা, কান কাটা এগু দেওয়া অয়, তার গেছে তার বাচ্চা সুন্দর লাগবো। এমনকি তার বাচ্চা একটা যদি অন্ধ অয়, যে অন্ধ হুরুতা দেখবো, দেখলে তার মায়া লাগিযিবো, কইবো, "রে বা, আমার বাচ্চাটা অন্ধ।" তার হুরুতা যদি লেংড়া অয়, আরেক লেংড়ার বায় চাইয়া মায়া লাগিযিবো, লেংড়া বাচ্চার বায় চাইলে তার বাচ্চার কথা মনো অইবো যে আমার বাচ্চাটাও লেংড়া, হাছা নি না? জি। আমি অর ভাতিজা সাহায্যে, তার বায় চাইলে কয় তার ফাও বায় চাই। তার ফাও আর আমার মার ফাও এক সমান। কথা বুঝছইন না নি? আমি চাই, কইরে বলু চাই দেখি, কারণ আমার মার ফাওটা অলা আছিল। মানুষ এমন দূরর জিনিস। সাইয়েদিনা ফারুক, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মিম্বরো বইয়া খুতবা দিরা। না, একদিন হাসান রাদিয়াল্লাহু তাআলা আনহুরে কুলো লইছইন, আর আলী রাদিয়াল্লাহু আনহুরে কইলো, "আলী, আমি তুমার ফুয়ারে, তুমার ফুয়া করিয়া, অত মায়া করিয়া, অত সম্মান করি কুলো লইছি না। আমি হাসানর বায় চাইলে আমার রসুলুল্লাহর কথা মনো অয়। আমি হাসানরে দেখলে আমি রসুলুল্লাহরে দেখি।" কারণ কিতা, এর এমনে তো তার আওলাদ, আর এর চেহারা অন্তত ইয়ে পর্যন্ত, নাভি পর্যন্ত আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারার লগে, শরীরর লগে মিল আছে। কথা বুঝছইন না নি? ওই আমি দেখলে আমার রসুলুল্লাহর কথা মনো অয়। অউ স্মৃতিচারণ করে মানষে। এর লাগি আমরা যে যাই মক্কা শরীফ, মদিনা শরীফ গেলে খালি স্মৃতিচারণ করতা যে সফা মারওয়া দৌড়াইরা, সফা মারওয়া দৌড়াইরা, দৌড়াইতে স্মৃতিচারণ করউক্কা যে কুন জাগাত দৌড়াইয়ার আমার মতো এক আদমরে আল্লায় আনছইন, যে জমিনর পিঠির উপরেদি বিবি হাজেরায় দৌড়াইছইন, আর তানরে অনুসরণ করিয়া পরবর্তী হাজার কত নবী, অসংখ্য অগণিত নবী অকলে দৌড়াইছইন। কউক্কা সুবহানাল্লাহ। إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما। ই জাগার দাম বাড়ছে। মদিনা শরীফ গেলে আপনে মদিনা শরীফ স্মৃতিচারণ করতা যে কুন জমিনর উপরে দিয়া আটিয়ার, ই জমিনর উপরে দিয়া দুই জাহানর বাদশা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আটিছইন। আমিও এক আদম নাপাক ই জমিনর উপরে দিয়া আটরাম। ই স্মৃতিচারণ মানুষর যেটা, ইটার নাম অইলো মুরাকাবা। মুরাকাবা মানুষর জীবনে দোয়া দুরুদ করতে, মুরাকাবা যে সময় দিলর, যে সময় বিভিন্ন জিনিসর স্মৃতি মনো অয়, ই সময় দিল নরম অয়। তো এই মুরাকাবা মানষে করে, ভালো জিনিসর মুরাকাবা করতে দেখউক্কা, অনো একজন মানুষ বইয়া খবিসি কথাবার্তা যদি ধ্যান করে, তে দিল নাপাক অইবো না অইতো নায়? যে দিল নাপাক অইবো, বুঝলে? আর যদি এর লাগি কুনু গুনা করলে যে তওবা খালিস অইছে নি না, বুঝতা কিলা? বুলে, অউ গুনার কথা যুদি মনো আওয়ার বাদে যুদি কুনু স্বাদ ভোগ করে, তে বুঝা যায় আবো তওবা কবুল অইছে না। আর বড় অইলে যুদি গিল্লা দিলো আইও, তে বুঝা যায় আবার তওবা খালিস, এর তওবা কবুল অইছে খালিস ভাবে। গুনা তো মানষে করতো পারে, কিন্তু কিছু জিনিস আছে মানষে এমন গুনা করে, আর শয়তানে একটা আনিয়া তার মনো তুলিয়া দেয়, যে দিল পাত্থর বানাই ফেলাই দেয়। বুঝলেন নি? এক বুজুর্গ যাইন অইলা, তার নাম অইলো ইবনে আবি জামরা, ইবনুল হাজ মালিকির উস্তাদ। তাইন বড় দাবি করি একটা কথা কইতা যে, "আমি আমার জীবনে কুনু গুনা করছি না।" কউক্কা সুবহান। মানষে কুনু জিনিস লইয়া দাবি আছে নায়নি? দাবি একজন মানষে যে জীবনে নমাজ ছাড়ছে না, তার মনর একটা শক্তি আছে, বুলে, "রে বা, আমি জীবনে নমাজ ছাড়ছি না, হুরু থাকতে শুরু করছিলাম, নমাজ পড়ছি।" তো মানষে স্মৃতিচারণ করে, এই স্মৃতিচারণটা অইলো মানষর দিল বদলিবার একটা ব্যবস্থা। দিল বদলিবার ব্যবস্থা, এর লাগি ভিতরে যুদি বাতাস হামাই যায়, তে স্টার্ট বন্ধ অইযিবো। হাছা নি? কিতা অইছে রে, গাড়ি ইতা করে কি বুলে, তেলর লাইনো বাতাস হামাই গেছে। হাছা নি? বাতাস হামাইলে আর পেটো বাতাস অইলে উপায় আছে নি? জি? বাতাস, এই বাতাস ভিতরে হামাইলে এর লাগি আলিম অইয়া কিতা অইছে রে বুলে, ইগুর দিল অলা পাত্থর বুলে, ইগুর মাঝে তকব্বুরি হামাই গেছে। আমার বাবায় কইতা যে এর লাগিও মকবুল অলি আল্লাহ অকলর জুতা বওয়া লাগে। অউ ভিতর থাকি বাতাস বার করিবার লাগি। কেনে বুলে ই মকবুল অলি আল্লাহ যুদি অইন, তার ভিতরটাও বাতাস থাকি খালি, মারিফতর আগুইন তার ভিতরে জ্বলের। যে মানষর দিলর মাঝে আগুইন আছে, ই আগুইন অইন্য মানষর মাঝে পার অয়। এই কারণে মানষর দিলর বেমার যে, দিলর বেমার বড় মুটা বেমার, দিলর বেমার বড় মুটা বেমার। এর লাগি কইতা যে, কউক্কা যে একটা মানুষ বখিল, বখিল যে ই বেমারটা থাকে কুন জাগাত? দিলো নায় নি? বখিল। আর আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "আল বখিলু বাঈদুম মিনাল্লাহ, করিবুম মিনান নার, বাঈদুম মিনান নাস।" বখিল অইলো আল্লাহ থাকি দূরে, দুজখর কান্দাত, মানষর থাকি দূরে। আল্লাহ থাকি দূরে সরছে বখিলর কারণে, কারণ কুন্তার হক আদায় করে না। বেশ দুজখর কান্দা লইছে, গুনার কাম করের, আর মানুষ থাকি দূরে সরছে, কারণ মানষে তারে বালা পায় না, মানষে বালা পায় না। এর লাগি ধন দৌলত যারার আছে, একেবারে লাজিমি একটা জিনিস অইলো যে কম বেশ একটা সখাওতি থাকতো। কথা বুঝছইন নি? আর উর্দুতে একটা প্রবাদ আছে না নি, "কঞ্জুস বকিচুস, কঞ্জুস বকিচুস।" কিতা লাগি? ঘটনা কিতা? ঘটনা অইলো, বেটায় বউ কতখান থইছিল আর মাছিয়ে গইয়া পড়ি গেছে। এখন চিন্তা করলো রে, আমার মাছিয়ে তো বউ খাইলিছে, এখন এগুলো বার করতাম কিলা? লইয়া আরম্ভ করছে চুইয়া খাওয়া। মাছির পেটো হামাই গেলে চুইয়া বার করতে পারবো নি? আর নাম লাগি গেছে কঞ্জুস বকিচুস। কথা বুঝছইন নি? কঞ্জুস তো কঞ্জুস, মাছি চুইয়া খায়। তে কঞ্জুস হিসাব করি চলার নাম কঞ্জুসি নায়। বেহিসাব চলা অইলো ইসরাফ করা। হিসাব করি চলতা, কিন্তু হক যেন আর তৌফিক আছে, ইটা আদায় করতা। কথাটা বুঝছইন নি? ই হক আদায় করতা। কারণ মাল গনিয়া গনতে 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 কুনু হিসাব করতে পারবা। وجمع مالا وعدده، يحسب أن ماله أخلده، كلا لينبذن في الحطمة، وما أدراك ما الحطمة। অউ মানষর মাঝে আল্লায় সখাওতি আল্লায় দিছইন, খালি মাল দৌলতর সখাওতি নায়, ব্যবহারর একটা সখাওতি আছে। ব্যবহারর সখাওতি আছে, আর সখাওতির মাঝে আরো গভীর সখাওতি অইলো যে ব্যবহারটা দিলর লগে সম্পর্ক। কুনু মানুষ আছে, তার মুখ খুব মিঠা, কিন্তু ভিতরর মাঝে বড়, ভিতর বড় খারাপ মানুষ। অইলে ভিতর খারাপ আর মুখ মিঠা, ইটা মুনাফিকে অতা করতা। মুনাফিক যে, মুনাফিক ইগুইন্তর মুখ মিঠা আছিল। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তশরিফ রাখলে কিতা কইতো? আয়াতটা ভুলি গেছি, সূরা মুনাফিকুনও আছে। কইতো যে, "অউ দেখো, এই আল্লাহর নবী", অতা তারিফ করতো। আল্লায় কইন যে, "ওয়াল্লাহু ইয়াশহাদু ইন্নাল মুনাফিকিনা লাকাযিবুন।" ইগুইন্তে হাছা মাতের তো, কিন্তু মিথ্যাবাদী। তে হে মুখদি কর আর আল্লায় কইতা মিথ্যাবাদী। এর কারণে কুনু জিনিস কইতে অইলে, বুঝাইলে যে হকলে সমানভাবে কইতো, কেউ খুব পাওয়ারে কইতো পারবো। কিতা লাগি? বুলে পাওয়ারে কইতো পারবো। যদি তার দুশমনে খেয়াল পড়ি যায়, তে মাতা কিছু কঠিন আছে।